އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އަދި ދާލް މީދޫއިން އަޅުމެން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދާލް މީދޫގެ ފުޓްސަލް ދަނޑު ހުޅުވުމުގެ އައްސަލާމު ޢަލައިކުމް. އަދި ދާލް މީދޫއިން އަޅުމެން ތިބޭފުޅުންނާ އަދި މި ބައްދަލުކޮށްލީ އެކުވެރިކަމުގެ ފުޓްސަލް މެޗެއް. އަދި މީދޫގެ ވެޓްރަންސް ޓީމެއް އަދި އެކޮޅުން ވާދަކުރާނެ، އަނެއްކޮޅުން އަދި ސަރުކާރު އަދި ކެބިނެޓް މިނިސްޓަރުން ކުންފުނިތަކުގެ އެމްޑީންގެ މައްޗަށް އެކުލެވޭ ޓީމެއް ކުޅެމުން މިދަނީ، ކުޅެން ތައްޔާރުވަމުން މިދަނީ. އަދި މި މެޗަށް ބަލާލާއިރު މި މެޗަކީ އަދި ދާލް އަތޮޅު މީދޫގެ ފުޓްސަލް ދަނޑު ހުޅުވުމުގެ ގޮތުން ކުޅެވިގެންދާ މެޗެއް. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި މީދޫ ޓީމުން އަޅުމެންނަށް ފެންނަމުން މިދަނީ. އަދި މީދޫއާ ބޮޑަށް ގުޅިވާ ފަރާތެއްގެ ގޮތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މީދޫ ފާހަގަކުރެވިގެން މިދަނީ ވެސް. އަދި ރިމާހު ތި ފާހަގަކުރި ގޮތަށް އެއްކޮޅުން މި ވާދަކުރަނީ މީދޫން ހޮވާލެވިފައިވާ ޓީމެއް. މި ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް މި ޓީމުގަ މި ހިމެނިވަޑައިގަންނަވަނީ. ދެން އަނެއްކޮޅު މި ވާދަކުރަނީ ވަޒީރުން ނުވަތަ ކެބިނެޓުގަ ހިމެނިވަޑައިގަންނަވާ ވަޒީރުންނާ އަދި ދައުލަތުގެ ބައެއް ކުންފުނިތަކުގެ އެމްޑީންނާ އަދި މިނިސްޓަރު ފެންވަރުންގެ އެހެން ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ ގޮތަށް އަނެއް ޓީމުގަ މި ހިމެނިވަޑައިގަންނަވަނީ. ހުދުކުލާގެ ޖޯޒީގަ މި ފެންނަނީ ވަޒީރުންނާ އަދި ބައެއް އެމްޑީސް ހިމެނޭ ގޮތަށް އެކުލަވާލާފައިވާ ޓީމް. ރައީސުލްޖުމްހޫރިއްޔާ މި ކެޕްޓަންކަން މި ކުރައްވަނީ މީދޫގެ ޓީމުގަ. އެމަނިކުފާނާ އެކުގަ މި ޓީމުގަ ދެން މި ކުޅެނީ މީދޫއިން ހޮވާލެވިފައިވާ ބައެއް ކުޅުންތެރިން. މީގެ ތެރޭގަ މި ހިމެނެނީ ހަމަ 40 އަހަރު މަތީގެ ކުޅުންތެރިންކަން ހަމަ ފާހަގަކޮށްލެވޭ. ކުރީގެ ކުޅުންތެރިންގެ މައްޗަށް އެކުލެވިގެންވާ ޓީމެއް މީދޫއިން. އަދި މި މެޗަށް ބަލާލާއިރު، މި މެޗު މައިގަނޑު ގޮތެއްގަ ކުޅެގެންދާ އެންމެ ބޮޑު އެއް ސަބަބެއް ގޮތުގަ އަދި ދަނޑު ހުޅުވުން ފާހަގަކޮށްލެވިގެންދާނެ. އޭގެ އިތުރުން ވެސް އަދި ދިވެހި ސަރުކާރާ އަދި ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރުން ވަރަށް ބޮޑަށް ކުޅިވަރު ކުރިއެރުމަށް އަދި ކުޅިވަރު ކުރިއެރުމަށާ ޒުވާނުންނާ ގުޅިގެން މި ކުޅިވަރުތަކުގަ ބައިވެރިވެ އަމަލީ ގޮތުން ހަމަ ހަރަކާތްތެރިވަމުންދާކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. ގޮތުން ހަމަ މިއަދު އަޅުމެން ވަގުތުން ތިބޭފުޅުންނާ ހިސާބަށް މި މެޗު ގެނެސްދިނުން ނަމަވެސް ހަމަ މި ފުރަތަމަ މެޗެއް ނޫން. މީގެ ކުރިން ވެސް ހަމަ އަޅުމެންނާ ދެ ހަމަ ޒުވާނުންނާ އެއްކޮށް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އަދި ރައީސުލްޖުމްހޫރިއްޔާ އިތުރު މެޗުތައް ހަމަ މީގެ ކުރިން ވެސް ކުޅުއްވާފަ ފުޓްސަލްއާ ވަރަށް ގާތް ހަމަ ފަރާތެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ. މީގެ ކުރިން ވެސް ހަމަ ބައެއް ރަށްރަށުގެ ހަމަ ފުޓްސަލް ދަނޑު ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ މި ބާއްވާ މެޗުތަކުގެ އެކުވެރިކަމުގެ މެޗުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކުޅުއްވާފަ އެބަހުރި އިނގޭތޯ. ދެ ސަރުކާރު ޓީމު ދެ ކެބިނެޓް މިނިސްޓަރުން ހިމެނޭ ޓީމު މެޗުގެ ކުޅުން ފެށިގެން މިދިޔަ. އަޅުމެން ވައިޓް އަދި ބްލޫ ޓީމްގެ ގޮތުގަ ދެ ޓީމަށް ނަން ދީގެން ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ. މިނިސްޓަރ ސައީދު ބަންޑާރަ ނައިބަށް ޖެއްސި ބޯޅަ ބޭރުވި. ރައީސުލްޖުމްހޫރިއްޔާ މިފަހަރު ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. އަނެއްކާވެސް ބޯޅަ ބޭރަށް ދިޔުމުގެ ކުރިން ކުޅިވަރު ވަޒީރު އަދި ރާޕެ ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް މި ކުރީ. ސެވަން ސައިޑް މެޗެއްގެ ގޮތުގަ މި މެޗު ފާހަގަކޮށްލަން ޖެހޭ. އަޅުމެންނަށް ފުޓްސަލްގަ ފަސް ކުޅުންތެރިން ކޮންމެ ޓީމަކުން ކުޅުނަސް މި މެޗުގަ ހަމަ ހަތް ކުޅުންތެރިން ކޮންމެ ޓީމެއްގެ ވެސް ހަމަ ދަނޑުމަތީގަ ހަރަކާތްތެރިވަމުން މި ދަނީ. އަހުމަދު ބޯޅަ ހިފަން ކުރިއަށް ޖެހިލާ. ސައީދަށް ދެން ޖައްސާ ބޯޅަ މިފަހަރު މީދޫ ކުޅުންތެރިން މި ހޯދީ. މީދޫ ޓީމު ރައީސް ބޯޅައަކު ކުރިއަށް ގޮސް މިފަހަރު ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. އަދި މީދޫ ޓީމުގެ ކުޅުންތެރިންނަށް ބަލާއިރު މީދޫ ޓީމުގަ އެންމެ ފަހަތުން މިފަހަރު އަދި ޝިޔާޒް ބޯޅަ މި ހޯދީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު. ޑޮކްޓަރ މުއިއްޒު ބޯޅައާއެކު މިފަހަރު ކުރިއަށް ޖެހިލާ އޭރިއާ ތެރޭ ވަންނަ މަސައްކަތް ކުރި އެތަނުން އަތުގަ ޖެހުމާއެކު ރެފްރީ އަދި ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމަށް ޖެހުން ދީފަ މިވަނީ ޓީމުގެ ޕެނަލްޓީ އޭރިއާ ތެރެއިން. މިނިސްޓަރ ސައީދު އެންމެ ފަހަތުން ގޯލްކީޕަރ. އަދި ގޯލް ބަލަހައްޓަމުން މިދަނީ އަހުމަދު ގިޔާސް. މާފުކުރާ، ހަސަން. މިސްޓަރ ސައީދު މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާ ނުވެ ގޯލް ކާރިން ބޭރަށް މިދިޔައީ. މީދޫ ޓީމުގެ ކުޅެން އަރާ ތިބި ކުޅުންތެރިން ބަލާއިރު، ޖާޒީ ނަމްބަރު 6 ހުސެން އަދި އިތުރު އެންމެ ފަހަތުން ޝިޔާޒް ހަރަކާތްތެރިވަމުންދާއިރު، މެދު ތެރޭގަ ޖާޒީ ނަމްބަރު 9 އެއީ އިބްރާހިމް ނާސިރު. ލިބުނު ކޯނަރ ނާސިރު ނަގާދިނީ. ފާރުވެސް އެންމެ ފަހަތު، ވަރަށް ރަނގަޅަށް ޑިފެންސްގަ ހަރަކާތްތެރިވަމުން ދާތަން ފެންނަމުން މިދަނީ ކުޅިވަރު ވަޒީރު އާދެ ރާއްޕެ. ސައީދު ބޯޅައަކު ކުރިއަށް މިދަނީ. މިނިސްޓަރ ސައީދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ފުދޭވަރަކަށް ބާރަށް ކުރިއަށް ފޮނުވާލި ނަމަވެސް މިފަހަރުވެސް ގޯލާ ސީދާ ނުވެ މިދިޔައީ ގޯލް ކުރިމަތިން އެއްލުމަކަށް. ފާރުސް ބާރު ހަމަލާ ބްލޮކް ވެގެން މިދިޔައީ ކާސް އޭރިއާ ތެރެއިން. ރައީސުލްޖުމްހޫރިއްޔާ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކޮށްލާ، ކީޕަރު ވައްޓާލާ ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. ނަމަވެސް މިފަހަރު މެޗްގެ ފުރަތަމަ ގޯލް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކާމިޔާބު މިކުރީ. ޑެޕިއުޓީ އަންޑަ ސެކްރެޓަރީ ގޮތުގަ ރައީސް އޮފީހުގަ މަސައްކަތް ކުރައްވާ ހަސަން ގޯލް ކީޕަރަކަށް މިހިރު. ހަސަން ވަރަށް މަސައްކަތް ކުރި މަތަ ކުރެވޭތޯ، އެހެން ނަމަވެސް ހަމަ މަތަ ކުރެވޭ ގޮތެއް ނުވި. ފާރުސް ޝިޔާޒް ކާރިގަ މިސްޓަރ އަޙްމަދު ބޯޅަ ހޯދާފަ ސައީދު. މިސްޓަރ ސައީދު ފޮނުވާލި ދެތިން ބޯޅަ މިފަހަރު ފޮނުވާލި ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަތައް ގޯލާ ސީދާވި، އެހެންނަމަވެސް މިފަހަރު ބްލޮކް ވެގެން މިދިޔައީ. ވެމްކޯގެ އެމްޑީ މުޖްތަބާ ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ އިނގޭތޯ މި ދިޔައީ ގޯލު މަތި. މީގެ އަދި ވެމްކޯގެ އެމްޑީ މުޖްތަބާ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެންމެ ފަހުން ކްލަބް މޯލްޑިވްސް ކަޕްގަ ޗެރިޓީ ޝީލްޑް މެޗުގަ ވެސް ހަމަ ކުޅެން އަރާ، އަދި ފުޓްސަލް މެޗުގަ ވެސް ވަރަށް ރަނގަޅަށް ކުޅުނު ފަރާތެއްގެ ގޮތުގަ ހަމަ ފާހަގަކޮށްގެންދާނީ. ރައީސް ވަރަށް ހަމަ ހުޝިޔާރު ކަމާއެކީ ބޯޅަ މި ފޮނުވާލާ މަންޒަރު މި ފެންނަނީ. 30 މިނެޓުގެ ދެ ހާފް ކުޅުމަށް ހަމަޖެހިގެން ކަމުން ހަމަ ވަރަށް ބުންވަރު ރަނގަޅުވެގެން އަދި 30 މިނެޓުގެ ދެ ހާފް ކުޅެވޭނީ. މިފަހަރު ޑިފެންސްގަ މިސްޓަރ ސައީދު ބޯޅަ ހޯދި. މިހާރު ބޯޅަ ހިފައިގެން ކުރިއަށް އެރޭތޯ މި ބެލީ ބަންޑާރަ ނައިބު. ވަރަށް ބާރު ހަމަލާއެއް ނަމަވެސް ހަމަ އެހާމެ ފުރިހަމަ ސޭވެއް މީދޫ ޓީމްގެ ގޯލްކީޕަރުގެ ފަރާތުން ފެނިގެން މިދިޔައީ. މެޗުގެ ފުރަތަމަ ފައުލް ފެނިގެން މިދިޔައީ. މީދޫ ޓީމްގެ ފަރާތުން ފުރަތަމަ ފައުލް ކޮށްފަ މިވަނީ. މިސްޓަރ ސައީދު ވަރަށް ބާރު ހަމަލާތަކެއް ހަމަ މެޗުގަ ހަމަލާ ފޮނުވާލަމުން ދާތަން ފެންނަމުން މިދަނީ. އެހެންނަމަވެސް ގިނަ ބޯޅަތައް ބްލޮކް ވެގެން މިދަނީ. ވަރަށް ބާރު އެޓޭކެއް ގޯލް ކުރިމައްޗަށް ނަގާދިނީ. މިނިސްޓަރ ސައީދުގެ ކުޅުން ހަމަ ވަރަށް ރަނގަޅަށް އެބަ ފެނޭ. މިނިސްޓަރ ސައީދު ހަމަ މުޅި ދަނޑުގަ ދުވާތަން އެބަ ފެނޭ. ޑިފެންސްގަ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކޮށްފަ ހަމަ އެޓޭކުގަ ވެސް އެންމެ ރަނގަޅަށް ކުޅެމުންދާ ފަރާތެއްގެ ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މި މެޗުގަ މި ކުޅުވަނީ މީދޫ ޓީމަށް. މިނިސްޓަރ ޝިޔާމް ވެސް މި ހުންނެވުމާއެކީ، މިނިސްޓަރ ކިހިނެއްބާ މި މެޗާ މެދު މިހާރު މި ފެންނަ ފެނުމުގަ ކިހިނެއް ދެކެނީ؟ މީގަ ދެން އެންމެ އަޅުމެންނަށް މި ލިބުނު ދެރަޔަކީ އަޅުމެންގެ ޓީމުގެ އަސްލުގަ ފޯވާޑް ރައީސަކީ އިނގޭތޯ. އެކަމަކު އަޅުގަނޑަކަށް ނޭނގެ މީދޫ ޓީމުން މި ހެދި ގޮތެއް. މީދޫ ޓީމުގެ ފޯވާޑަކަށް ރައީސް އެ ކުޅުއްވަނީ. މީ އަޅުމެންނަށް ލިބުނު އެންމެ ބޮޑު ދެރަޔަކީ. ދެން މީ ވަރަށް ރީތި ގޭމެއް މި ފެނިގެން މި ދަނީ. ދެން މިވަގުތު ރައީސް ޖެއްސެވި ގޯލް އެއީ އަޅުން ދެންނެވާ ރައީސް ޖެއްސެވި ގޯލާ އެކީގަ މިހާރު މިވަނީ މީދޫގެ ޓީމު މިވަނީ ލީޑު ނަގާފަ އިނގޭތޯ. މި އެއްގޮތަކުން ދަންނަވާކަމަށް ވަންޏާ މި ވަރަށް ދެރަ ކަމެއް މީ. އަޅުމެން އެހާ ބޮޑަށް އެއްކޮށް ޕްރެކްޓިސް ކޮށްފަ މީ މީދޫ ޓީމުގެ ރިކުއެސްޓަކަށް ރަނގަޅަށް ވެއްޖެ ވާނީ އިނގޭތޯ. ދެން މީދޫ ޓީމުން ރިކުއެސްޓް އެގޮތަށް ކުރީމަ ދެން ރައީސަށް ވާނެ ގޮތަކީ އެ ޓީމަކަށް އެ ޓްރާންސްފާ ހެއްދެވި. އަނެއްހެން މި އަޅުގަނޑަށް މި ފެންނަނީ ހަމަ ވަރަށް ރީތި ގޭމެއް ކުރިއަށް ދާތަން އިނގޭތޯ. މި ފިނޭންސް މިނިސްޓަރ ވަރަށް ރަނގަޅު ފުރުސަތެއް ދެންމެގަ އެ ލިބުނީ. ދެން ވަރަށް އެއްކޮށް ކުޅޭ ޓީމެއް މި އަޅުގަނޑަށް މި ފެންނަނީ. އެކަމު މިނިސްޓަރ ސައީދު ތަންކޮޅެއް އެގްރެސިވް ކުޅުމެއް މި އިނގޭތޯ މިރޭ އާދަޔާ ހިލާފަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދެން ވިނިން މެންޓާލިޓީގަ ވަރަށް ބޮޑަށް އެ ކުޅުއްވަނީ. މި އޯވަރޯލްކޮށް ހުރިހާ ކުޅުންތެރިން ވެސް ވަރަށް ފިޓުކޮށް ފެންނަނީ. ވަކިން ހާއްސަކޮށް އަޅުމެންގެ ޓީމުގެ މި ކުޅުންތެރިން ވަރަށް ފިޓުކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވޭ. ދެން މި ހަމަ ވަރަށް ކޮމްޕެޓިޓިވްކޮށް މި ދަނީ އިނގޭތޯ. ދެން މީގަ ވިން އަޅުމެން ވެސް އެއަށްވުރެ ވާހަކަޔަކީ ވިން ނޫން ގޮތެއް އަޅުމެންނަކަސް ޓީމު ރޭވިއިރުގަސް ކޯޗުގެ ވެސް އެންމެ ބޮޑު އެދުމަކީ މިރޭ ވާހަކަޔަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ އަދި އެ ޓީމުގަ ހުންނެވިޔަސް ރައީސް ވެސް ވިދާޅުވެފަ އޮތީ އަނެއް ހަމަ މި މޮޅަށް ކުޅެގެން މިއަދު ހަމަ ދެ ޓީމުން ކުރެ ޓީމެއް މޮޅުވަން އިނގޭތޯ. މި ކެބިނެޓް ޓީމާ ބަލާ މީދޫ ޓީމު ކިހިނެއް ފާހަގަވަނީ؟ މީދޫ ޓީމުގަ ވެސް ދެން މި ގާތްގަނޑަކަށް ހަމަ އެއް ޒާތެއްގެ މި ކުޅުންތެރިންތަކެއް މި އުޅެނީ އިނގޭތޯ. ދެން އަނެއްހެން މި އަނެއް ބުންވަރުގެ ގޮތުން ކިހިނެއް ފާހަގަވަނީ؟ ބުންވަރުގެ ގޮތުން އަޅުގަނޑަށް ހީވަނީ މީދޫ ޓީމުގެ ބުންވަރު ތަންކޮޅެއް ރަނގަޅު ކަމަށް، އެ ބޭފުޅުން ތަންކޮޅެއް ރެގިއުލާކޮށް ކުޅުއްވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މި ފެންނަނީ އިނގޭތޯ. ދެން ވެޓަރަންސް ޓީމެއްކަމަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު މި ލިބެނީ. ދެން ރައީސް ފިޔަވާ ދެން އެ ޓީމުގަ މި ތިއްބެވި ހުރިހާ ކުޅުންތެރިންނަކީ ވެޓަރަންސް މުބާރާތްތައް ކުޅުއްވާ ބޭފުޅުން ކަމަށް ވަނީ. އެހެންވީމަ އެ ބޭފުޅުންގެ ކުޅުން ވެސް ތަންކޮޅެއް ތަފާތުކޮށް މި ފެންނަނީ. މިނިސްޓަރ ޝިޔާމް، މި އޭޖީގެ މޫނުގަ މި އެއްޗެއް އަޅާފަ ހުރިތަން ވެސް އެބަ ފެނޭ، މާސްކެއް ކަހަލަ އެއްޗެއް. މީ ކޮން ކަހަލަ ކަމެއްބާ؟ އެއީ އޭޖީ ދެން މި ފަހުން ހެއްދެވި ސަރޖަރީއަކާ އެކީ ގުޅިގެން އަނެއް މި އޭޖީއަށް ޑޮކްޓަރުގެ ލަފާފުޅެއް އޮތީ އެގޮތަށް މި ކުޅުއްވާއިރު، އެކްސަސައިޒް ކުރައްވާއިރު އެ މާސްކް ތުރުކުރައްވަން. އެހެންވެގެން އޭޖީ އާންމުކޮށް ކުޅުއްވާއިރުގަ މި އެ ސަރޖަރީއަށްފަހު މާސްކް ތުރުކުރައްވައިގެން ކުޅުއްވާނެ އިނގޭތޯ. މިސްޓަރ ޝިޔާމް ފާހަގަކުރެއްވި ވަރަށް ބޮޑަށް ފަރިތަކުރުންތަކުގެ ވާހަކަ، ތައްޔާރުވުމުގެ ކަންތައް. ކިހާ ވަރަކަށް މި މެޗަށް ތައްޔާރުވެވުނު ބާ؟ ދެން މި ވީހާ ދުވަހު މި މެޗަށް ތައްޔާރުވުމުގެ އަސްލުގަ މި ދިޔައީ މި ވީހާ ދުވަހު މިއަދު 6 ޖަހާ އެންމެން ތެދުވެގެން ހަމަ މި މެޗު ހަމަ ބޮލަށްލައިގެން ހަމަ ހުރިހާ އެންމެން މި އުޅުނީ. ދެން އަޅުގަނޑު މި ކުރިން ދެންނެވިހެން މީގެ އެންމެ ދެރަ ކަމަކަށް މި ދިމާވީ އަޅުގަނޑުގެ ޓީމުގެ ފޯވަޑް ރައީސް އިނގޭތޯ. ރައީސް އެ ޓީމަށް މި ކުޅުއްވާ ކުޅުއްވުމަކީ އަޅުގަނޑުގެ ޓީމަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ހީނަރުކަމެއް. ދެން އެ ތަފާތު ކަންނޭނގެ އަޅުގަނޑުމެން މި ފެނުނުތަނާ ރައީސް އެ ސްކޯ ކުރެއްވި މި މީދޫ ޓީމަށް އިނގޭތޯ. ދެން ރައީސް ވަރަށް ގާތް މި ރަށެއް މި ހުރިހާ ގޮތުން ވެސް އެހެންވެސް ވެދާނެ ރައީސް އަމިއްލަފުޅު މި ރަށުގެ ގޮތުގަ ދެކެވަޑައިގެން ވެސް މި އެގޮތަށް ކުޅުއްވަފާނެތޯ މީދޫ ޓީމުގެ ވެސް. އަނެއްހެން ދަންނަވާކަމަށް އެއީ ވަރަށް ބޮޑު ދެރައެއް އަޅުގަނޑު ޓީމަށް އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު މި ފެނުނީ ވަރަށް ހިތްވަރާއެކީ ކޯޗު، އަޅުގަނޑު ކޯޗު ފަޔާޒް އިނގޭތޯ، ޗީފް އޮފް ސްޓާފް މިރޭ ކޯޗަކަށް މި ހުންނެވީ. ވަރަށް މި ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް އެސެސް ކުރައްވާ އެނގިވަޑައިގަންނަވާނެ. އެއީ ކޮންމެ ދުވަހަކު ހަމަ އަޅުގަނޑުމެންނާ އެކީގަ އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ ކުޅުއްވާނެ ކަމަށް. އިނގޭތޯ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި މި ކޯޗުގެ ރޭވުންތެރިކަން ވަރަށް މޮޅުވާނެ. އަދި ފުރަތަމަ ހާފް މިހެން ދިޔައެއްކަމަކު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އުއްމީދެއް އެބަ އިނގޭތޯ ފަހު ހާފް އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅު ކުޅުމެއް ދައްކާ މި މެޗުން އަޅުގަނޑުމެން ކާމިޔާބު ކުރެވޭނެ. މިނިސްޓަރ ޝިޔާމް، ކިހާ ހިސާބަކުން ކުޅުން އަރާނެ ކަމަށްތޯ؟ އަޅުމެންނަށް ގޯލެއް ނުޖެހިގެން އުޅޭތަން ފެނިގެން މިދަނީ. ފޯވާޑް ލައިންގަ ހަމަ މައްސަލަތަކެއް އުޅޭ ކަމަށް. ދެން އަޅުގަނޑު އަރާއިމަކީ ޖެހޭނެ ގޯލެއް އޮންނާނެތޯ މިކަހަލަ ކޮމްޕެޓިޓިވް މެޗެއްގަ. އަޅުގަނޑަށް ވާނީ ހަމަ ވާނެ ވަރެއް. ދެން މީގެ ވާނެ ގޮތަކީ ކޯޗު އިނގޭތޯ ވަރަށް ބައްލަވާފަ ހަމަ އެންމެ ރަނގަޅު އެންމެ ފިޓްކޮށް ތިއްބެވި ކުޅުންތެރިން މި އަނެއް ސްޓާޓިން ވެސް ނެންގެވި. އަދި ދެން ވެސް ބެންޗުން ވެސް އަރާނީ ހަމަ އެންމެ ރަނގަޅަށް މިވަގުތު ޕަރފޯމް ކުރާ ކުޅުންތެރިން. ދެން ކޯޗު ވަރަށް އިތުބާރު، ހުރިހާ ކުޅުންތެރިންގެ ވެސް އިތުބާރު އޮންނަ ކޯޗެއް. މިސްޓަރ އަހުމަދު މި ފަހަރު ގޯލް ކާމިޔާބުކޮށްދޭ، އަދި ނަތީޖާ ހަމަހަމަވެގެން މިދިޔަ ދެ ޓީމުން ވެސް އެއް ގޯލް ކާމިޔާބުކޮށްފަ މިވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިސްޓަރ ޝިޔާމް. ތަންކޮޅެއް ބޮޑަށް ވަރުބަލިކަން ހަމަ ދެ ޓީމުގެ ކުޅުންތެރިންގެ ފަރާތުން މިހާރު ފާހަގަކުރެވިގެން އެބަދޭ ކަންނޭނގެ. ރިމާ، މިހާރު މިނިސްޓަރ ޝިޔާމް މި ކުޅެން އެރީ. ފިނޭންސް މިނިސްޓަރ ފޭބުމަށް ފަހުގަ ފިޝަރީޒް މިނިސްޓަރ ޝިޔާމް މި ކުޅެން އެރީ. ގޯލެއް ޖަހަން ސީދާ ފޯވާޑަކަށް ކުޅެން ނިކުމެ ކުރިއަށް ފޮނުވާލި ބޯޅަ އެސިސްޓަކުން ފުރަތަމައިނުން ވެސް މިނިސްޓަރ ޝިޔާމް ކުޅުން މި ފެށީ. ފުރަތަމަ ބޯޅައިގަ ގޯލް ކުރިމައްޗަށް ނަގާލި ބޯޅަ އަދި ގޯލްގެ އެމްޑީ ގޯލްގެ ތެރެއަށް ފޮނުވާލާފަ މިވަނީ. މިއާއެކު ދެ ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމު ލީޑު މި ނެގީ. މިހާރު 2-1ގެ ނަތީޖާއެކު ލީޑު މިއޮތީ ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމު. މީދޫ ޓީމުން އިސްމާލް ގޯލާއެކު ޖެހިލާފަ ނިކަސް. އަދި އަޅުގަނޑަކީ މި އެއްވެސް ވަރަކަށް މި ފުޓުބޯޅަ މެޗުތަކުގެ ކޮމެންޓްރީ ދޭ މީހެއް ނޫން. އެކަމަކު މި ފަހަރު މި ޖެހުނީ ދޭން. މީ ފުރަތަމަ މެޗު އަޅުގަނޑު ކޮމެންޓްރީ ދޭ. އެކަމަކު މި މަސައްކަތް މި ކުރަނީ ކޮންމެއަކަސް ހަމަ ރައީސް ވަރަށް މި ބުންވަރު ހުރި ފޯވާޑެއް ގޮތުގަ މި މެޗުގަ އަޅުގަނޑު ހަމަ ފެންނަނީ. ރައީސްގެ ދެވަނަ ގޯލް. ދެވަނަ ގޯލާއެކު މީދޫ ޓީމު ނަތީޖާ ހަމަހަމަ މި ކުރީ. މުއާޒް ފާހަގަކުރި ގޮތަށް މުއާޒްގެ ފުރަތަމަ ކޮމެންޓްރީ މި. އެހެންނަމަވެސް އަޅުގަނޑު ކޮމެންޓްރީ ދޭތާ ވަރަށް ދުވަސް ވެއްޖެ، ވަރަށް ބައިވަރު މެޗުތަކަށް ކޮމެންޓްރީ ދީފިން. އެހެންނަމަވެސް މިކަހަލަ މެޗެއްގަ ވަރަށް ތަފާތުކޮށް އަޅުގަނޑަށް ވެސް ފާހަގަކުރެވިގެން މިދަނީ. މިކަހަލަ މެޗެއްގަ ކޮމެންޓްރީ މިދެނީ ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ހަމަ އުނދަގޫތަކެއް އެބަ ހުއްޓޭ ދަންނަވަން ޖެހޭނެ މިކަހަލަ މެޗެއްގަ ކޮމެންޓްރީ ދިނުމުގަ. މިނިސްޓަރ ސައީދު މިއަދު މެޗުގަ ވަރަށް ވަރުގަދައަށް ކުޅޭތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ހަމަ ގޯލެއް ޖަހަން ވަރަށް މަސައްކަތް ކުރާތަން ވެސް ފެނިގެން އެބަދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ބޯޅައާއެކު އަމިއްލަ ހާފްގެ ތެރެއިން ބޯޅަ ހޯދާފަ އިދިކޮޅު ޕެނަލްޓީ އޭރިއާ ހިސާބަށް ގޮސް މިފަހަރު ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ ދެ ކެބިނެޓް މިނިސްޓަރުންގެ ކިކިންނަކަށް ބޭރަށް މިދިޔައީ. ޕްރެކްޓިސްއާ އެއްކޮށް ހަމަ ވަރުބަލިކަން ވެސް ވަރަށް ބޮޑަށް ހަމަ މި ދަތުރާ އެއްކޮށް ހަމަ ފާހަގަވެގެން ދާނެ. އެ ނަމަވެސް ހަމަ މިފަހަރު ޝިޔާޒް ފޮނުވާލި އިނގޭތޯ. ޝިޔާޒް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވައްދާލައިގެން އަދެ މީދޫ ޓީމްގެ ތިންވަނަ ލަނޑު ދެ ރައީސުލްޖުމްހޫރިއްޔާގެ އެސިސްޓަކާ އެއްކޮށް ޝިޔާޒް ކާމިޔާބު ކޮށްފަ މިވަނީ. ޓީމްގެ ޑިފެންސް ލައިންގަ މުހިއްމު ދައުރެއް އަދާ ކޮށްފަ ކުރިއަށް އައިސް ގޯލް މި ކާމިޔާބު ކުރީ ޝިޔާޒް. ގާތްގަނޑަކަށް 18 މިނިޓުގެ ކުޅުން މިހާރު ނިމިގެން ގޮއްސަ މިވަނީ 3-2ކުން މީދޫ ޓީމް ލީޑް ކުރަމުން މިދަނީ. ރައީސް ބޮޑަށް ހަމަ މި ފާހަގަވަނީ ވާތު ފައިން ކުޅުއްވާތަން. ތަފާތު ހުނަރެއް އެއީވެސް އިނގޭތޯ. އަޅުމެންނަށް ހަމަ ފުޓުބޯޅަ ކުޅޭ ކުޅުންތެރިންގެ ތެރެއިން ވާތު ފައިން ކުޅޭ ކުޅުންތެރިން ހަމަ ހުނަރުގެ ގޮތުން ތަފާތު ބައެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ޖެހެނީ. ފުޓްސަލް ދަނޑު ވަށައިގެން ތިބިއިރުގަ ހަމަ އޭގެ ފޯރި އެބަ، ހަމަ ވަރަށް ފޯރި އެބަ ނަގާ އިނގޭ. މިސްޓަރ ޝިޔާމް ތެރެއިން މިފަހަރު ޖައްސާ ބޯޅަ މީދޫ ކުޅުންތެރިން މި ހޯދީ. މީދޫ ޓީމްގެ ނިޒާމް ދެންމެ ބޯޅަ ހޯދާފަ ރައީސަށް ޕާސް މި ދިނީ. ރައީސުލްޖުމްހޫރިއްޔާ. ސައީދުގެ އެސިސްޓަކާ އެކީގަ މިނިސްޓަރ މުއްތަލިބު ގޯލްގެ ތެރެއަށް ބޯޅަ ފޮނުވާލައިގެން މި ސްކޯ ކުރީ. މިހާރު ސްކޯއަކީ 3-3، ދެ ޓީމް އެއްވަރު. ބާރު ހަމަލާ ދެންމެ ފެނިގެން މިދިޔަ މަތީ ކަނުގަ ބޯޅަ ގޮސް ޖެހުނު ތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ނަތީޖާ ހަމަހަމަވެގެން މިދިޔަ ގޯލް ޖެހުމަށްފަހު މުއްތަލިބް ފައިބަން މިދަނީ މިނިސްޓަރ. މި މެޗުގެ މިހާރުގެ މި އޮއިވަރަށް ބަލާއިރުގަ ގިނަ ލަނޑުތަކެއް ފެނުމުގެ ފުރުސަތު އޮތް އަޅުގަނޑަށް ހީވަނީ. އެންމެ ފަހަތު މިއަދު މެޗުގަ އެންމެ ރަނގަޅަށް ޑިފެންސް ކުރާ އެއް ކުޅުންތެރި ގޮތުގަ ކުޅިވަރު ވަޒީރު މިނިސްޓަރ ރާފިއު ހަމަ ފާހަގަކޮށްލަން ޖެހޭނެ. ވަރަށް ރަނގަޅު ބްލޮކްތަކަކަށް ފަހަތުން ބޯޅަ ހޯދާ އަނެއްކާވެސް ދެ ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމަށް ބޯޅައަކަށް ކުރިއަށް ދާން ފުރުސަތު ފަހި މިކޮށްދިނީ. ހުޝާމް ބޯޅައަކު ޓީމްގެ މެދުތެރޭގަ މިއަދު ވަރަށް ރަނގަޅަށް ކުޅެމުންދާތަން ފެންނަމުން މިދަނީ. މިނިސްޓަރ ހުޝާމް ހަމަ ވަރަށް ވަރުގަދަކޮށް މި ފެނުނީ. މިނިސްޓަރ ބަންޑާރަ ނާއިބު ހުޝާމް ފޮނުވާލި ބޯޅަ މިނިސްޓަރ. މީދޫ ޓީމްގެ ގޯލްކީޕަރ ވަރަށް މުހިއްމު ސޭވްތައް، ވަރަށް ރަނގަޅު ސޭވްތަކެއް، ބާރު ހަމަލާތައް ހަމަ ސޭވް ކުރަމުންދާތަން މި ފެންނަމުން މިދަނީ. މުޖްތަބާ އަޅުން ދަންނަވާނީ ކްލަބް މޯލްޑިވްސް ލެވަލްގެ ކުޅުންތެރިއެއް. ކްލަބް މޯލްޑިވްސްގަ މީގެ ކުރިން އަޅުމެންނަށް ފެނިގެން ގޮއްސަ ހުރި ކުޅުންތެރިއެއްވީމަ. ވެމްކޯ ޓީމާ އެއްކޮށް ވަރަށް ރަނގަޅަށް ހަމަ ކްލަބް މޯލްޑިވްސް އޯޕަނިން މެޗުގަ އަޅުމެންނަށް ފެނިގެންދިޔަ ފަރާތެއް. އަޅުމެންނަށް މިނިސްޓަރ ސައީދުގެ ގޯލެއް ފެނުން ވަރަށް ގާތޭ ދަންނަވަން ޖެހޭނެ. މިއަދު މެޗުގަ ވަރަށް ބޮޑަށް ހަމަ އެޓޭކުގަ ނުރައްކާތެރި ހަމަލާތަކެއް މި މެޗުގަ ފޮނުވާލާފަ ފަރާތެއް. ދަނޑުގެ ހުރިހާ ދިމާލަކަށް ވެސް ދުވެގެން ބޯޅަ ހޯދާ ކުޅުންތެރިއެއް ގޮތުގަ މިނިސްޓަރ ސައީދު މިރޭގެ މި މެޗުގަ ފެންނަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ އެކަހަލަ ގޮތަކަށް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ހަމަ އެންމެ ފަހަތަށް ގޮސް ބޯޅަ ހޯދާ، ބޯޅަ ހިފައިގެން ގޮސް ބޯޅަ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރަމުންދާތަން ފެނިގެން މިދިޔައީ. ހަމަ އެގޮތަށް ރައީސް މީދޫ ޓީމުން ވެސް ފެންނަ ރައީސް ވެސް ހަމަ މި މުޅި ދަނޑުގެ ހުރިހާ ދިމާލަކަށް ވެސް ޝިޔާމްގެ ވަރަށް ރަނގަޅު ރަންނެއް ދެންމެ ފެނިގެން މިދިޔަ. މިނިސްޓަރ ޝިޔާމް ވަރަށް ބާރަށް ދުވެފަ ބޯޅަ ދިމާލަށް ދިޔަ ނަމަވެސް ތަންކޮޅެއް ފަހަތަށް ބޯޅަ މިނިސްޓަރ ޒަމީރަށް ކުޅެލެވުނީ. އަދެ ތަފާތު ހުނަރެއް ދެންމެ އަނެއްކާވެސް މިނިސްޓަރ ޝިޔާމްގެ ފަރާތުން ފެނިގެން މިދިޔަ. ބާރަށް ފޮނުވާލުމުގެ ބަދަލުގަ ކީޕަރު ނިކުތުމާ ކީޕަރު ބޯމަތިން ޗިޕަކަށް ހިއްލާލަން މަސައްކަތް މި ކުރީ. ގޯލް މަތިން ނަމަވެސް މިދިޔައީ. ކާސް މީދޫ ޓީމް ރައީސުލްޖުމްހޫރިއްޔާ އަދެ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ފޮނުވާލި ބޯޅަ ގޯލް ކީޕަރ، ދެ ޓީމްގެ ވެސް ގޯލް ކީޕަރުންގެ ފަރާތުން ވަރަށް ރަނގަޅު ކުޅުމެއް ހަމަގައިމުވެސް ފެނިގެން ދޭ ދަންނަވަން ޖެހޭނީ. ފާރު ދަނޑީގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. ވަރަށް ނުފެންނަ މަންޒަރެއް. ކަނާތު ފައިން މިފަހަރު ރައީސް ބޯޅަ ކުރިއަށް ފޮނުވާ މިލެއްވީ. މިނިސްޓަރުންގެ ޓީމަށް ބަދަލެއް ގެންނަން އުޅޭ ކަހަލަ މަންޒަރު ފެންނަނީ ކީޕަރު. މިފަހަރުވެސް މިނިސްޓަރ ޝިޔާމްގެ ބާރު ހަމަލާ މަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. މަޑުކުރަން ގޮވާލާފަ ސައީދު، ދެ ސައީދު ބޯޅަ މި ހޯދީ. ރަނގަޅު ތަނުން ސެލާ އަނެއްކާވެސް ކުރިއަށް ދާނެ ފުރުސަތު. އެންމެ ރަނގަޅު ޑިފެންޑަރ ރާއްޕެގެ ބަދަލުގަ އަދި މިނިސްޓަރ ރާފިއުގެ ބަދަލުގަ އަދި އާރިފް ކުޅެން މި ނިކުތީ. މީދޫ ޓީމު ޔާސިރު ބޯޅައާއެކު ދެންމެ ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި. ޝިޔާޒް އެކަނި ފަހަތުގަ ހަމަ ހަރަކާތްތެރި މިވަނީ މީދޫ ޓީމު. ބޭނުމުގެ ކުރިން ޝިޔާޒް، ޝިޔާމް ކާރިން ބީޓު ކޮށްލާ ކުރިއަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މިފަހަރު ގޯލް ކުރިމައްޗަށް ރަނގަޅު ޕާހެއް ނަގާދިނީ. އެހެންނަމަވެސް ރައީސްގެ ފަޔަށް ބޯޅަ އިސްމާލް މިހާރު ބޯޅައެކު ކުރިއަށް ޖެހިލާފަ. ގޯލްކީޕަރު ބަދަލުކުރުމާއެކު އަދި ފުރަތަމަ ބޯޅައިގަ ސޭވް ކުރަން ލިބުނު ފުރުސަތު އަދި ސޭވް ނުކުރެވި މިދިޔަ އަނެއްކާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގޯލް ކާމިޔާބުކޮށް އަދި ހެޓްރިކް މެޗްގަ ފުރިހަމަ ކޮށްފަ މިވަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ތިންވަނަ ލަނޑު ފެނިގެން މިދިޔައީ. ގަސް މުއްތަލިބް، ފާރު މިނިސްޓަރ މުއްތަލިބް ފޮނުވާލި ބޯޅަ ކޯނަރަކަށް ބޭރަށް މިދި. ފުރަތަމަ ހާފްގެ ވަގުތު ހަމަވާން ކައިރިވާތީ އެކީގަ ލީޑް މިއޮތީ މީދޫ ޓީމުގަ. އެހެންކަމުން މިނިސްޓަރުންގެ ޓީމު އިތުރަށް ލަނޑެއް ޖަހާ ލީޑު އެއްވަރު ކުރެވޭތޯ ބެލުމަށް މަސައްކަތް، އެއްވަރު ކުރެވޭތޯ މަސައްކަތް ކުރާ މަންޒަރު މި ފެންނަނީ. ވީހާވެސް އަދި އާރިފްގެ ޑިފެންސް ވަރަށް ރަނގަޅުކޮށް ފެނިގެން މިދިޔައީ. އަޅުން ދަންނަވަނީ ވަކި ތަފާތެއް ނެތޭ، ހަމަ ޑިފެންސްގަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރިތަން ފެނިގެން މިދިޔައީ. ހަމަ ގައިމުވެސް ދެންމެ ބޯޅައެއް ދުއްވައިގެން ތަންކޮޅެއް ބާރުކޮށް ފެނިގެން މިދިޔައީ މިނިސްޓަރ ރާފިއުއަށް ވުރެ. ފާރުސް އޭރިއާ ތެރެއިން މިނިސްޓަރ ސައީދުއަށް ރަނގަޅު ފުރުސަތެއް ލިބިގެން މިދި ފޮނުވާލި ބޯޅަ އެހެންނަމަވެސް އެންމެ ރަނގަޅަކަށް ނޫން. އަނެއްކޮޅުން ކައުންޓާގަ މީދޫ ޓީމު. މީދޫ ޓީމު މޫސަ ބޯޅަ ހޯދާފަ ރައީސުލްޖުމްހޫރިއްޔާ ޖައްސާ މިދި. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާލި ބޯޅަ ފާރު ދަނޑި މަތިން ބޭރަށް މިދިޔައީ. ޒަމީރު ބޯޅައެކު ކުރިއަށް ޖެހިލާފަ ކުރީގަ މިސްޓަރ އަޙްމަދު ވެސް ހުސްކޮށްގެން ނަމަވެސް އޭގެ ކުރިން މީދޫ ކުޅުންތެރިން ބޯޅަ މިހޯދީ އަނެއްކާވެސް ރައީސް މުޢިއްޒު، ޑޮކްޓަރ މުޢިއްޒު މިފަހަރު ފަހަތަށް ޖައްސާލި ކީޕަރު ނިކުތުމާއެއްކޮށް. އަލީ އާރިފް ކާރެ ވަރަށް މޮޅަށް ބޯޅަ ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލާ ސީދާ ނުވެ މިފަހަރުވެސް މިދިޔައީ. ޝިޔާޒް މިއަދު މެޗުގަ މީދޫ ޓީމްގެ ޑިފެންސް ލައިންގަ އެންމެ ރަނގަޅަށް ކުޅެމުންދާ އެއް ކުޅުންތެރިޔާ. ޓީމްގެ ޑިފެންސް މުޅިން ޝިޔާޒަށް ދޫކޮށްލާފަ އޮތްތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. އަނެއްކާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ ބޯޅަ ދެވަނަ ފަހަރަށް ފަހަތުގަ ހުރެފަ ބައުންސް ވެގެން އައި ބޯޅަ ކުރިއަށް މި ފޮނުވާލީ. މީދޫ ޓީމްގެ ކުޅުންތެރިންނަށް ލިބޭ ބޯޅަ ވަރަށް މި ރައީސަށް ޕާސް ކޮށްގެން ކުޅުންތެރިއަށް ކުޅުން ކުރިއަށް ގެންދެވޭތޯ ބޮޑަށް މަސައްކަތް ކުރާ މަންޒަރު މި މީދޫ ޓީމުން ފެންނަނީ. ދެ މިނިސްޓަރ އަޙްމަދު މުޅިން ހުސްކޮށް އޭރިއާ ތެރޭގަ ދެންމެ ހުރީ އެހެންނަމަވެސް ފައި ދަށުން ބޯޅަ މިދިޔަ ކޮންޓްރޯލް ނުކުރެވިގެން. އަނެއްކޮޅުން މިނިސްޓަރ ސައީދު ފޮނުވާލި ބާރު ހަމަލާއެކު އަޅުމެންނަށް އަނެއްކާވެސް މެޗުގެ ނަތީޖާ ހަމަވެގެން ދިޔަތަން ފެނިގެން މިދިޔަ 4-4 ސްކޯއަކީ. ދެ މިނިސްޓަރ ސައީދުގެ ބާރު އެޓޭކެއް ގޯލްގެ ތެރެއަށް މިފަހަރު ކީޕަރަށް ކުރެވޭނެ މާބޮޑު ކަމެއް ނެތް. ގޯލް ޖަހާ ކުޅުންތެރިން ބާލާ މަންޒަރު އަޅުމެންނަށް ފެނުމުން މިދަނީ އަދި ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމު. ފަރުސް ވަރަށް ރަނގަޅަށް އޭރިއާ ތެރެ ވަދެ ކުރިއަށް ފޮނުވާލި. ރައީސުލްޖުމްހޫރިއްޔާ ނަމަވެސް ފޮނުވާ ބޯޅަ ގީސް ގޯލްކީޕަރ ހޯދި. ބާކީ 2 މިނިޓު ނިމެން ދަނިކޮށް އަނެއްކާވެސް ލީޑު ނަގަން ރަނގަޅު ފުރުސަތެއް މީދޫ ޓީމަށް ލިބި ބޭނުން ނުހިފިގެން މިދިޔައީ. މިސްޓަރ ޒަމީރު އެއްފަހަރު މިސްޓަރ އަޙްމަދަށް ޖައްސާ މިލި. މިސްޓަރ އަޙްމަދުގެ ރަނގަޅު ހަމަލާއެއް ނަމަވެސް ގޯލްކީޕަރ ހަމަ މީދޫ ޓީމުން މިއަދު މެޗުގަ އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރަމުންދާ އެއްފަރާތެއް ގޮތުގަ ފާހަގަވެގެންދާނެ. އަދި ޕެނަލްޓީއެއް ކަމަށް ރެފްރީ ކަށިގަނޑު ގޮއްވާ މިވަނީ ގޯލަށް ބޯޅަ ފޮނުވާލުމުގެ ކުރިން ގޯލެއް ނޫން. ނަމަވެސް ގޯލެއް ކާމިޔާބު ކުރަން އަނެއްކާވެސް ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމަށް ރަނގަޅު ފުރުސަތެއް ލިބިގެން މިދިޔައީ. ދެންމެ ޝިޔާޒް އަތުގަ ބޯޅަ ޑިފެންސް ކުރަން އުޅުމުގެ ތެރޭގަ ޖެހިގެން ގޮސް މިވަނީ. މިސްޓަރ އާދަމް ޝަރީފް އަދި ކުޅެން ނިކުމެފަ ހަމައެކަނި ޕެނަލްޓީ ޖަހާލަން ނިކުތީ. ޕެނަލްޓީ ޖަހާލުމަށްފަހު އަނެއްކާ ފައިބަން މިދިޔައީ. އެހެންނަމަވެސް މެޗުގެ ނަތީޖާ ވަރަށް ރަނގަޅަށް ބުރާލަދީފަ މިވަނީ. އަދި މިއާއެކު މެޗްގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ. އަދި ވަރަށް ރަނގަޅަށް ފާހަގަކުރެވިގެންދޭ. ކިހިނެއް ބާ ފާހަގަކުރާނީ އަޅުމެންނަށް ހަމަ ވަރަށް ރަނގަޅަށް ދެންމެ ފަހަތުގަ ޑިފެންސް ލައިންގަ ހަރަކާތް ކުރިތަން މިނިސްޓަރގެ ފަރާތުން ފެނިގެން މިދިޔައީ. އާދެ، އަޅުމެން ވަރަށް މަސައްކަތް އެބަ ކުރަން. އެ ޓީމަކީ ވަރަށް މޮޅު ޓީމެއް. މިރަށުގެ ޒުވާނުންގެ ފަރާތުން މި ނެރެފަ މިއޮތް ޓީމަކީ އާދައިގެ ޓީމެއް ނޫން. ވީމަ އަޅުމެން ޖެހޭ އަޅުމެން ކައިރި ހިތްވަރު ނަގައި މި މަސައްކަތް ކުރެވޭތޯ ބަލަން. ދެން ތި ވިދާޅުވިހެން ބައެއް ބޯޅަ ހަމަ ފައިދަށުން އެބަދޭ. އެހެންނަމަވެސް ގިނަ އެއްޗިހި ޑިފެންޑް އެބަ ކުރެވޭ. ދެން ވަރަށް އުފާވެރި މާހައުލެއްގަ އެކުވެރިކަމާއެކު އަޅުމެން ކުޅޭ މެޗަކަށް ވާތީ. އެހެން ނަމަވެސް ހަމަ ވާދަވެރިކޮށް މި ކުޅެވެނީ. މި އަޅުމެންނަށް އިރާދަކުރެއްވިއްޔާ އުއްމީދު ކުރެވެނީ މޮޅުވާނެ ކަމަށް. މޮޅުވާން އިތުރު މަސައްކަތެއް ދެވަނަ ހާފްގަ ފެންނަގެން ދާނެ ބާ؟ އާދެ، އަޅުމެން ޓީމަކީ އާދައިގެ ޓީމެއް ނޫން. އެހެންވީމަ ވަރަށް ބުރަ މޮޅު މަސައްކަތްތަކެއް އެބަ ކުރަންޖެހޭ. އެކޮޅުގެ ފޯވަޑް ލައިނަށް ބަލާލާއިރު އާދަޔާ ޚިލާފު ފޯވަޑް ލައިނެއް އެކޮޅުގަ އޮތީ. އެހެންވީމަ އަޅުމެން ކުރަންޖެހޭ މަސައްކަތް ގިނަ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ އަޅުމެން ކާމިޔާބު ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ވަރުބަލިކަމުގައި އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ. ދިޔަ ކިހާވަރެއް؟ ރައީސް ކޮންމެއަކަސް މި ކުޅުއްވަނީ މީދޫގެ ޓީމަށް، މީ އެހެންވީމަ ކެބިނެޓު ޓީމަށް ލިބުނު ކިހާވަރެއްގެ ނިކަމެތި ކަމެއް ކަމަށް ގަބޫލު ކުރެވޭތަ؟ އާދެ، މި އަޅުގަނޑު ދަންނަވާނީ ރައީސް މިގޮތަށް މި ކުޅުއްވަނީ ހަމަ ކުޅިވަރުގެ ރޫހު ދިރުވާ އާލާކުރުމުގެ ގޮތުން މި ރަށުގެ ޓީމަށް މި ކުޅުއްވަނީ. ދެން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ޓީމުގަ އޮތް ކޯޑިނޭޝަންއަށް، ކުރީގަ ކުޅެމުން ދިޔަ ޓީމުގެ ކޯޑިނޭޝަން ކޮންމެސް ވަރަކަށް ވީކްވާނެ. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ފޯރިގަދަކޮށް ދެ ޓީމުވެސް ހަމަ ކުޅެމުންނޭ ދަނީ. އެހެންވީމަ ދެވަނަ ހާފު ކިހިނެއް ފެންނާނެ؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ އަޅުގަނޑުމެން ޓީމު މޮޅުވާނެހެން އިނގޭތޯ. ޝުކުރިއްޔާ މިނިސްޓަރ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ފުރަތަމަ ހާފްގެ ހައިލައިޓްސް ގެނެސްދޭނެ. އެއަށްފަހު އަޅުމެން ދެވަނަ ހާފްގެ ކުޅުމާއެކު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. އަދި ފުރަތަމަ ހާފަށް ބަލާލާ މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ހަމަ ގިނަ ގޯލްތަކެއް މުއައްޒު ފުރަތަމަ ހާފްގަ ފެނިގެން ގޮއްސި. އަދި 5-3ކުން އަދި 5-4. 5-4ކުން މާފުކުރައްވާތީ މިނިސްޓަރުންގެ ޓީމު ލީޑް ކުރަމުން މިދަނީ. މީދޫ ޓީމު އަދި ތިން ލަނޑު، ހަތަރު ލަނޑުގެ ތެރެއިން ތިން ލަނޑު އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ކާމިޔާބު ކޮށްދީފަ މިވަނީ. އޭގެ ތެރެއިން އަދި ހަތަރުވަނަ ލަނޑު ޖެހުމުގަ އެސިސްޓެއް ވެސް ހަދާދީފަ މިވަނީ. އަދި މިއަދު މެޗުގަ ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމުން އެންމެ ރަނގަޅަށް ކުޅުނު އެއް ފަރާތެއްގެ ގޮތުގަ މިނިސްޓަރ ސައީދު ފާހަގަކުރެވިގެންދާނެ. މިނިސްޓަރ ސައީދު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ކުޅެދި. އެންމެ ރަނގަޅަށް މިއަދު މެޗުގަ ކުޅުނު އެއް ފަރާތެއް ގޯލް ޖެހުމަށްޓަކާ ވަރަށް ބާރަށް މަސައްކަތް ކުރިތަން ފެނިގެން ދިޔަ. ކިހާ ވަރަކަށް މި މެޗަށް ތައްޔާރު؟ މެޗަށް ދެން މި އަހަރު ފެށުނީއްސުރެ ގާތްގަނޑަކަށް ހަމަ ކާލަ އިންތިޒާރެއް ދެން މި ދާލު މީދޫގެ ފުޓްސަލް ދަނޑެއް ހުޅުވުމުގެ ރަސްމިއްޔާތު ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙު ކޮށްދެއްވުމާ ގުޅިގެން މީދޫގެ މި ރައްޔިތުން ޒުވާނުން ބޭނުންވީ މެޗެއް ކުޅެން. މެޗު މެޗުގަ ކުޅުން ފާހަގަކުރެވިގެންދާނީ. ހާލަތަށް ބަލާފަ ހަމަ ރަނގަޅު ވަރަށް ބަހާލައިގެން އަޅުގަނޑު ސައީދު ވަރަށް ނުރައްކާތެރި ހަމަލާތަކެއް ފާހަގަކުރެވިގެންދޭ ފުރަތަމަ ހާފްގަ ފޮނުވާލިތަން. ދެވަނަ ހާފްގަ ކިހިނެއް ފާހަގަކުރެވެނީ؟ ދެވަނަ ހާފް އަދި ހަމަ މޮޅުވާން މި ކުޅެނީ އިނގޭތޯ. 5-4ގަ އަޅުގަނޑު ހީވަނީ ހަމަ މިކަހަލަ ގޮތަކަށް އަޅުގަނޑު ކުޅެނީ. ބޮޑަށް ޝުކުރިއްޔާ. ދެ ކެބިނެޓް މިނިސްޓަރުންގެ ފަރާތުން ވަރަށް ބޮޑަށް މެޗު މޮޅުވުމުގެ ރޫހު ފާހަގަކުރެވި އެބަދޭ. ދަންނަވަން ޖެހޭނީ މެޗު މޮޅުވުމަށްޓަކާ މަސައްކަތް ކުރާ ތަން ހަމަ ފެނިގެން އެބަދޭ. ހަމަ ކޮންމެ މިނިސްޓަރެއް ފާހަގަ ކުރައްވައިފި ހަމަ މޮޅުވުމަށްޓަކާ މަސައްކަތް ކުރާ ވާހަކަ. އިތުރު މީދޫ ޓީމަށް ބަލާއިރު މީދޫ ޓީމުން ވެސް ވަރަށް ރަނގަޅަށް ހަމަ މިއަދު މެޗުގަ ޓީމްގެ ފަހަތު ދެން ހަމަ ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމްގެ ބައެއް ކުޅުންތެރިންގެ އަދި ބައެއް މިނިސްޓަރުންގެ ވާހަކަކޮޅެއް ގެނެސްދެއްޖެ. މީގެ އިތުރުން ހަމަ މީދޫ ވެޓްރަންސް ޓީމްގެ ފަރާތުން ވެސް ހަމަ ބަހެއް ލިބޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އެގޮތުން މީދޫ އަދި ދާދު، މީދޫ ޓީމަށް ރައީސް ކުޅުއްވާއިރުގަ މިހާރު ލީޑު މިއޮތީ ކެބިނެޓު މިނިސްޓަރުންގެ ޓީމުގަ. ކައުންސިލްގެ ރައީސް އިބްރާހިމް ނަސީމް ހުރުމާ އެކީ އަޅުން ހަމަ ދަންނަވާލަން ހިތްވަނީ ކިހާވަރަކަށް މީދޫ ޓީމު މި މެޗަށް ތައްޔާރުވިތޯ؟ އަޅުމެން ހަމަ މި މެޗު މި ރައީސް ކުޅުއްވަން ބޭނުންވާ ދެންނެވި ހިސާބުން ފެށިގެން ޕްރެކްޓިސްކޮށް މަސަރަކު ތައްޔާރުވެފަ ހުންނަ. ދެން މީ އަނެއް ބޮޑަށް މި ޓީމު ހޮވާލުމުގަ ބެލި ނަމަ 40 ޕްލަސް ޓީމެއް ނަގާލައިގެން މި އެގޮތަށް އެ މެޗު ރާވާލަން ވެގެން. ދެން މި ހަމަ ރަށުތެރެއިން 40 ޕްލަސް ކުރީގެ ކުޅެފަ ތިބި ބޭފުޅުންނާ ވާހަކަ ދައްކާލައިގެން ޓީމު އެކުލަވާލައިގެން މި ކުރެގެން. މި ކީޕަރު ހޮވުމުގަ ކިހިނެއްތޯ ބެލީ؟ ވަރަށް ވަރުގަދަ ހަމަ ކީޕަރެއް އަޅުގަނޑަށް މި ފެންނަނީ. އާދެ، ކީޕަރަކީ ހަމަ މި ކުޅުގެ ލެޖެންޑެއް އިނގޭތޯ. އެހެންވީމަ ކީޕަރު މޮޅުވާނެ، ވަރަށް މޮޅު ކީޕަރެއް އެ. ސަރަހައްދުގަ ހަމަ ފާހަގަކޮށްލެވޭ ވަރު ކީޕަރެއް. ދެވަނަ ހާފު ކިހިނެއްބާ ފެންނާނެ؟ ދެވަނަ ހާފު ރަނގަޅުވާނެ އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ. ލީޑު ނަގަނީ. އާ، ލައްބަ. ޝުކުރިއްޔާ. އަދި ދެވަނަ ހާފްގެ ކުޅުން ފެށުމަށްޓަކާ އެންމެ ފުރަތަމަވެސް ހަމަ ދަނޑަށް ނިކުތް ފަރާތެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފާހަގަކުރެވިގެން ދާނެ. މިއަދު މެޗުގަ ތިން ގޯލާއެކު މިވަގުތު ހަމަގައިމުވެސް އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރަމުންދާ އެއް ފަރާތެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެވިގެން މިދަނީ. ނަމަވެސް މީދޫ ޓީމް އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ޓީމު މިވަގުތު ފަހަތުގަ މިއޮތީ. ފުރަތަމަ ހާފް ނިމުނުއިރު ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމް ލީޑު ކުރަމުން މިދަނީ 5-4ކުން. މިސްޓަރ ސައީދު އަނެއްކޮޅުން ހަމަ ގައިމުވެސް ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމުގެ އެންމެ ރަނގަޅު ކުޅުމެއް ދެއްކި އެއް ފަރާތެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެންދާނެ. މިސްޓަރ ސައީދު ވެސް ފާހަގަކުރީ މެޗު މޮޅުވުމަށްޓަކާ މަސައްކަތް ކުރާ ކަމަށް، މެޗު މޮޅުވާން ކަމަށް ނިކުންނަނީ މި މެޗަށް ތައްޔާރުވާން ހަމަ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަވާކަން ވެސް ހަމަ މިސްޓަރ ސައީދު ވެސް ވަނީ ފާހަގަ ކުރައްވާފަ. ދެވަނަ ހާފްގެ ކުޅުން ފަށައިގެން، ދެވަނަ ހާފްގެ ފުރަތަމަ އެޓޭކް ރައީސުލްޖުމްހޫރިއްޔާ ކުރިއަށް ފޮނުވާލި ނަމަވެސް ބްލޮކް ވެގެން މިދިޔައީ. މިނިސްޓަރ ސައީދު މީދޫ ހާފްގެ ތެރެއިން ބޯޅައަކަށް ކުރިއަށް ޖެހިލާފަ ފަހަތަށް މި އެނބުރުނީ. ފަހަތުން ފަޅި ބަދަލުކޮށްލާ މިސްޓަރ އަލީ އާރިފަށް. މީދޫ ހާފްގެ ތެރޭ މީދޫ ކުޅުންތެރިން. ރައީސުލްޖުމްހޫރިއްޔާ މިފަހަރު ބޯޅަ ހޯދައިގެން ބޯޅައަކަށް ކުރިއަށް މިދަނީ. ފާރިސް ފޮނުވާ ބާރު ހަމަލާ ބްލޮކް ވެގެން މިދިޔައީ. ނަމަވެސް ކީޕަރ އަތުގަ ޖެހިފަ ނިކުތް ބޯޅަ ގޯލްގެ ތެރެއަށް ފޮނުވާލާ މީދޫ ޓީމުން އަނެއްކާވެސް ނަތީޖާ ހަމަހަމަ މި ކުރީ. މީދޫ ޓީމު މޫސަ މިފަހަރު ގޯލް ކާމިޔާބު ކޮށްދީފަ މިވަނީ. މުސްތަފާ މިފަހަރު ޝިޔާމަށް. އަލީ އާރިފް ބޯޅަ ހޯދާ ކުރިއަށް ދެން ޖައްސާ ބޯޅަ ސީދާ މީދޫ ކުޅުންތެރިން ބޯޅަ މި ހޯދީ. މީދޫ ޓީމު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޯޅައެކު އެތެރެ ވަދެލާފަ މޫސަ މިފަހަރު ބޯޅަ ގޯލްގެ ތެރެ ފޮނުވާލީ. ދެވަނަ ހާފް ފަށައިގެން ގާތުގަ ދެ ގޯލެއް މީދޫ ޓީމު މޫސަ ކާމިޔާބު ކޮށްފަ މިވަނީ. އަދި އެއާއެކު މެޗްގެ ނަތީޖާ މީދޫ ޓީމު ކޮޅަށް އަނެއްކާވެސް އެނބުރިގެން މިދިޔައީ. 6-5ކުން މީދޫ ވެޓްރަންސް ޓީމު މިހާރު ލީޑު ކުރަމުން މިދަނީ. މި މެޗަށް ބަލާ މިނިސްޓަރ ޒަމީރު މި ގޯލެއް ޖެހޭތޯ ވަރަށް މަސައްކަތް ކުރާ މަންޒަރު އަޅުގަނޑު ފެންނަނީ އިނގޭތޯ. ދުވެގެން ބޯޅަ އަތުވޭތޯ ވެސް މިނިސްޓަރ ވަރަށް މަސައްކަތް އެބަ ކުރައްވާ. ފާރިސް މޫސަ ފަހަތުން ބޯޅަ ހޯދާ، ދެ ކުރިން ބޯޅަ ހޯދާ ބޯޅަ ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލާ ސީދާ ނުވެ ގޯލް ކުރިމަތިން އެއްލުމަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. މިސްޓަރ ސައިލް ކޮޅުން ބޯޅައާއެކު ކަރެއާ ކުޅުންތެރިޔާ ކައިރިން ބީޓު ކޮށްލާ އަރިމަތިން މުޖްތަބާ. ސައިލް އަނެއްކާވެސް ސައިލް ކާރީގަ މީދޫ ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. ފޮނުވާލި ބޯޅަ ފާރިސް ބްލޮކްވެގެން މިދިޔައީ. ސައިދް. ސައިދް ފަހަތުން ޒަމީރު އަނެއްކާވެސް. މުޖްތަބާ ކުރީގަ ޝިޔާމް ހުރި، އެހެންނަމަވެސް ޝިޔާމަށް ދޭން ޖައްސާ ބޯޅަ ތަންކޮޅެއް ބާރަށް މިދިޔައީ. ޝިޔާމް ކާރީގަ ޝިޔާޒް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. ފަހަރު ޝިޔާޒް ބޯޅަ ހޯދި ހޯދާ އަނެއްކާވެސް ރައީސް ޖައްސާ، ރައީސް މޫސޭ ދޭން ޖައްސާ ބޯޅަ މޫސޭ ކޮންޓްރޯލް ނުކުރެވި އަނެއްކާވެސް ކެބިނެޓް މިނިސްޓަރުންގެ ކިކިންނަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ހުޝާމް ސައިދަށް ޖައްސާ، ސައިދު ވަރަށް ރީތިކޮށް އެނބުރިލި ކާރީގަ ޑިފެންޑަރު ހުރި، ޑިފެންޑަރާ އެއްކޮށް އެނބުރިލާ އެއްފަހަރުން ގޯލްގެ ތެރެއަށް ބޯޅަ ފޮނުވާ މިލި. 6-6ކުން ނަތީޖާ ހަމަހަމަވެގެން މިދިޔައީ އަނެއްކާވެސް. ސައިދު ދެވަނަ ގޯލް މިޖެހި ދެވަނަ ފަހަރަށް ފައިބަން އިޝާރާތް ކޮށްފަ މިވަނީ ޓީމުގެ ކޯޗު އެއްކޮށް. ވަރަށް ފައިބަން ބޭނުން ނުވެ ހުރެގެން ފައިބަން ދިޔަތަން މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ކެބިނެޓު ޓީމުން މި ގެންގުޅޭ އުސޫލަކީ، މި ގޯލެއް ޖަހާފި ނަމަ، އެ ގޯލް ޖެހި ކުޅުންތެރިޔަކު މި ޖެހެނީ މެޗުން ފައިބަން. އަދި އެހެން ކުޅުންތެރިޔަކަށް މި ފުރުސަތު އަރުވަނީ. ފަހަތަށް ވެއްޓުނު ވެސް ދެން ވެސް ބޯޅަ ދޫކޮށްލާކަށް ބޭނުންވޭ. ބޯޅަ ކުޅުމުގެ ތެރެއަށް ޒަމީރު ގެނައިތަން ފެނިގެން މިދިޔައީ. ޑޮކްޓަރ މުއިޒް ފޮނުވާލި ބޯޅަ ގޯލް ކުރިމަތިން އެއްލުމަކަށް މިފަހަރު ބޭރަށް މިދިޔައީ. މިނިސްޓަރުންގެ ޓީމު. މި ކުރީގަ މުއްތަލިބް މިހިރީ. ޝިޔާމް ބޯޅަ ހޯދާ މުޖްތަބާ. މުޖްތަބާ ހުޝާމަށް. ހުޝާމް މިފަހަރު ކުރިއަށް ޖައްސާލި މުއްތަލިބް. ޝިޔާމް، މުޖްތަބާ، މުޖްތަބާ ބޯޅައަކު ގޮސް ޝިޔާމް ގޯލް ކުރިމަތިން ފޮނުވާލި، މުއްތަލިބް ފޮނުވާލި ބޯޅަ މިފަހަރު ތަންކޮޅެއް މަތިން މިދިޔައީ. ފުރަތަމަ ހާފްގަ މުއްތަލިބް ވަރަށް ރަނގަޅު ގޯލެއް ކާމިޔާބު ކޮށްފަ މިވަނީ. ނަމަވެސް ދެވަނަ ގޯލެއް ކާމިޔާބު ކުރަން ފޮނުވާލި ބޯޅަ މަތިން މިދިޔައީ ބޭރުވެގެން. މަތިން މޫސަ ކާރީގަ މުޖްތަބާ ބޯޅަ މި ހޯދީ. ޝިޔާމް. ޒަމީރު އަރިމައްޗަށް މުއްތަލިބަށް. މީދޫ ޓީމް ކުޅުންތެރިން މިފަހަރު ބޯޅަ މި ހޯދީ. މި ފަހަތުން ޝިޔާޒް. ޑޮކްޓަރ މުހައްމަދު މުއިޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްކީޕަރ މިފަހަރު ދިފާއު މިކުރީ. މޫސަ ކުރިއަށް ދޭނެ އެތަނަށް އަރާނެ އިތުރު ކުޅުންތެރިޔަކު މީދޫ ޓީމަކުން ފާހަގައެއް ނުވި. މިނިސްޓަރު މުޖްތަބާގެ ބޯޅައަކު ވަރަށް ރަނގަޅަށް އެނބުރިލާ ދެންމެ. މުޖްތަބާ ބާރު ހަމަލާ މާބޮޑަށް ދުރު މިފަހަރު މިދިޔައީ. މިސްޓަރ ޝިޔާމް ބޯޅައަކު ކުރިއަށް މިދަނީ. މުޖްތަބާ ވަން ޓޫއަކަށް ޝިޔާމަށް ދޭން ޖައްސާ ބޯޅަ ޝިޔާޒް، މީދޫ ޓީމު ބޯޅަ ދިފާއު މިކުރީ. ހުޝާމް. މުޖްތަބާ. ޝިޔާމް އެންމެ ކުރީގެ އޭރިއާ ތެރޭގަ ހުރެ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޝިޔާމްގެ ރަނގަޅު ހަމަލާތަކެއް ދެ ކުޅުންތެރިންގެ ފަރާތުން ފެނިގެން މިދިޔަ. ޝިޔާޒް ވަރަށް ރަނގަޅަށް ޝިޔާމްގެ ބޯޅަތަކަށް ހުރަސް އަޅަމުން މިދަނީ. ޖުމްލަ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ބޯޅައާއެކު ގޯލް ކުރިމައްޗަށް ބާންދާ ބޯޅަ ފައުލްކުރާ އަނެއްކާވެސް މިސްޓަރ ރާފިއު ޑިފެންސްގަ ހަރަކާތްތެރިވަމުން ދާތަން ފެންނަމުން މިދަނީ. ޝާމް ކުރިއަށް ޖައްސާ ބޯޅަ. މިސްޓަރ އަޙްމަދު ބޯޅައާއެކު ކުރިއަށް މިދަނީ. އަޙްމަދު ކާރީގަ ތިން ކުޅުންތެރިން ހަރަކާތްތެރިވޭ މިފަހަރު. ޝިޔާމް ބޯޅަ ހޯދާ ކުރިއަށް. މުއްތަލިބް ކުރިމައްޗަށް ބާންދާ މަސައްކަތް ކުރި ނަމަވެސް މީދޫ ކުޅުންތެރިން އަނެއްކާވެސް ބޯޅަ މި ހޯދީ. މީދޫ ކުޅުންތެރިން ވަރަށް ބޮޑަށް ރެފްރީއަށް ގޮވާލާ އިޝާރާތް ކުރި ދެންމެ މިސްޓަރ އަޙްމަދު ފައުލް ކުރި ކަމަށް. އެހެންނަމަވެސް މީދޫ ކުޅުންތެރިން އަތުގަ ބޯޅަ އޮތުމާއެކު ރެފްރީ ކަށިގަނޑު ގޮއްވާފަ ކަނުވެ މިފަހަރު ކޯނަރަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ ބޯޅަ ބޭރަށް މިދިޔައީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ވަރަށް ރަނގަޅު ޕާހެއް ގޯލް ކުރިމައްޗަށް ބާންދާލަދިނީ. އެއާއެކު އަނެއްކާވެސް މީދޫ ވެޓްރަންސް ޓީމު ލީޑު މިނެގީ. އިބްރާހިމް ނާސިރު މި ލަނޑު ކާމިޔާބު ކޮށްދީފަ މިވަނީ. ޓީމު ފަހަތަށް ޖެހިލުމާއެކު އަނެއްކާވެސް މިނިސްޓަރ ސައީދު ކުޅެން ނިކުމެފަ މިވަނީ. މިނިސްޓަރުންގެ ޓީމު ބޯޅައާއެކު އުޝާމް ކުރިއަށް ޖެހިލާ އަޙްމަދު. ގޯލް ކުރިމައްޗަށް ބާންދާލަން މަސައްކަތް ކުރި ބޯޅަ މީދޫ ކުޅުންތެރިން މި ހޯދީ. މީދޫ ޓީމުގެ ކެޕްޓަން ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ކުރިއަށް ފޮނުވާ ބޯޅަ އުޝާމް މިފަހަރު ބްލޮކް ކޮށްފަ މިވަނީ. މިސްޓަރ މުއްތަލިބް. މިސްޓަރ ސައީދު ކާރީގަ މީދޫ ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. ވަށާލާ ތިން ކުޅުންތެރިން ކާރިވުމާއެކު ފަހަތަށް މި ކުޅެލީ. އެންމެ ފަހަތުން އުޝާމް، ސައީދު، އަރިމަތިން ޝިޔާމް. ގޯލް ކުރިމައްޗަށް ބާންދާލި ބޯޅަ މިސްޓަރ ސައީދު މަސައްކަތް ކުރި ނަމަވެސް ރަނގަޅަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ދެވަނަ ހާފުން 11 މިނެޓްގެ ކުޅުން ނިމިގެން ގޮއްސަ މިވަނީ. ބާކީ 19 މިނެޓް މިދީ. މީދޫ ޓީމު މި ގަޑީގަ ލީޑް ކުރަމުން މިދަނީ 7-3ކުން މިފަހަރުވެސް. ޓޫމު މޫސާ. ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަށް. މުހައްމަދު މުއިއްޒު ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވައްދާލި. ދެން އެއްކޮށް އަނެއްކާވެސް ދެ ގޯލްގެ ލީޑެއް. އަދި މެޗުގެ ފުރަތަމަ ފަހަރަށް ދެ ގޯލްގެ ލީޑެއް މީދޫ ޓީމުން ނަގާ މިވަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ކާމިޔާބު ކޮށްދެއްވި ގޯލާ އެއްކޮށް. އަޅުން ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މެޗުގަ ކިތައް ގޯލް ކަމެއް ޖެހި ދަންނަވާކަށް ނޭނގެ. ހަމަގައިމުވެސް ޖެހި ގިނަ ގޯލްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ހިއްސާ ވަރަށް ބޮޑުވެގެން ގޮއްސަ މިވަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ހަތަރު ވަނަ ލަނޑު ދެންމެ ޖެހި. އޭގެ އިތުރުން ހަމަ ދެ ގޯލް، ދެ އެސިސްޓް ހަދާދީފަ މިވަނީ. މިސްޓަރ އަޙްމަދު ގޯލް ކުރިމައްޗަށް ބަހަންދާލާ ކީޕަރ ދަނޑުން ބޭރުގަ ވެއްޓިފަ މިއޮތީ. ކީޕަރު ވެއްޓިފަ އޮތުމާއެކު ގޯލަށް ބޯޅަ ވަދުމުގެ ކުރިން އަދި ރެފްރީ ކަށިގަނޑު ގޮއްވާ މިވަނީ. އެންމެ ކީޕަރު ފަހަތުން ގޮސް ދާގަނޑުގަ ޖެހުނު ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. ބޮޑަށް ކީޕަރުގެ ބޯ ޖެހުނު ކަމަށް މި ލަފާ ކުރެވެނީ އިނގޭތޯ. ވީމާ ކިހާ ސީރިއަސް އަނިޔާއެއްބާ މި ކީޕަރަށް މި ވީ؟ ބޮޑަށް ބޯ ޖެހުނު ކަމަށް މި ލަފާ ކުރެވެނީ. ބޮލަށް ލިބުނު އަނިޔާއަކަށް މި ފަރުވާ ދެމުން ދަނީ. މީދޫ ޓީމުގެ ގޯލްކީޕަރު ދެ ދަނޑު ބޭރުގަ ފަރުވާ ދެމުން މިދަނީ ދެމޭ. ކެބިނެޓް މިނިސްޓަރުންގެ ޓީމު ގޯލް ޖަހަން އެ ފޯރީގަ އެ ކިކުގަ ކޮންމެސް ވަރަކަށް ކީޕަރަށް ފައުލް ކުރެވިފަ މިވަނީ. ކީޕަރުގެ ބޯ ފާރުގަ ޖެހުނު ކަމަށް މި ޖެހި އަނިޔާވީ ކަމަށް މި ސްޓްރެޗާގަ ގެންދިއުމަށް މި މަސައްކަތް ކުރަނީ. ބޮލަށް ލިބޭ އަނިޔާތަކަކީ ހަމަ ވަރަށް ސީރިއަސްކޮށް ނަގަން ޖެހޭ ކަންތައްތަކެއް. އަޅުމެންނަށް ބަލާ ބެލުމަށް ވީ ގޮތެއް ސީދާ އަދި ޔަގީންކަމާއެކު ދަންނަވަން ނޭނގެ މި އުޅެނީ. ނަމަވެސް، އަޅުމެންނަށް ބޮޑަށް ލަފާ ކުރެވެނީ ބޯ ފާރުގަ ޖެހިފަ ކޮންމެސް ވަރަކަށް ހާނިކަވެފަވާ ކަމަށް. އެމްބިއުލާންސް ހަމަ ލިބިދާނެ ކޮންމެ މިފަދަ ހާލަތެއް ދިމާވެދާނެ ކަމަށް ތައްޔާރަށް އޮތްކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމުން ހަމަ ވަގުތުން އެމްބިއުލާންސް ސްޓްރެޗަރު ގެނެސް އަރުވައިގެން ގެންދިއުމުގެ މަސައްކަތް ކުރެވިގެން މިދަނީ. މީދޫ ޓީމުގެ މެދު އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރަމުން ދިޔަ އެއް ކުޅުންތެރި ގޮތުގަ ހަމަ ގައިމުވެސް ޓީމުގެ ގޯލް ކީޕަރު ފާހަގަކޮށްލަން ޖެހޭނެ. މީދޫ ޓީމްގެ ގޯލް ބަލަހައްޓަމުން މިދިޔަ ލަތީފް ސްޓްރެޗަރުގަ ފަރުވާ ދިނުމަށްޓަކާ އަރުވަން ގެންދަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. އެކޮށް ވަގުތީ ގޮތުން ދެ އިތުރު ކީޕަރެއް އަޅުމެންނަށް މީދޫ ޓީމްގެ ބެންޗުން ފާހަގަކުރެވިގެން ނުދޭ. އެހެންކަމުން ދެ ބަދަލުގަ ރައީސް އޮފީހުގެ ބަދަލު ކީޕަރެއް ގޮތުގަ، މި ކެބިނެޓް ޓީމުގެ ބަދަލު ކީޕަރެއް ގޮތުގަ ކުޅެމުންދިޔަ ގީސް މި މީދޫގެ ޓީމަށް ކީޕަރެއް ގޮތުގަ ކުޅެން އެރި މި އެރީ. ދެ ފައުލެއްގެ ގޮތުގައި ނޫން، ރެފްރީ ކަށިގަނޑު ގޮއްވާ މިވަނީ. ދެ ކީޕަރު ދަނޑު ބޭރުގަ ވެއްޓިފަ އޮތުމާއެއްކޮށް ރެފްރީ ކަށިގަނޑު ގޮއްވާލީ. ބޯޅަ ކުޅުމުގެ ތެރޭގަ އޮތުމާއެއްކޮށް އަނެއްކާވެސް ރެފްރީ ކަށިގަނޑު ގޮއްވާލި ހިސާބުން ބޯޅަ އޮތްތަނުން ނަގާފަ ކުޅުން ފަށަން ތައްޔާރުވަމުން މިދަނީ. ފެއާ ޕްލޭއެއްކޮށް މިސްޓަރ ސައީދު މީދޫ ކުޅުންތެރިންނާ ބޯޅަ ހަވާލު މި ކުރީ. ކުޅުމުގެ ތެރެއިން ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައީސުލްޖުމްހޫރިއްޔާ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. ސައީދު. ޝިޔާމް. މުޖްތަބާ. ޝިޔާމް. އަޙްމަދު ކުރިއަށް ފޮނުވާލި. ބޯޅަ ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ޝިޔާޒް މި ފަހަރު ބްލޮކް މި ކުރީ. ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި 8-6ކުން މީދޫ ޓީމުން ލީޑު ކުރަމުން މިދަނީ. ފަހަރު މިނިސްޓަރ ސައީދު ނަގާދިން ކޯނަރ ދަނޑީގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ރައީސް ޑޮކްޓަރ މުޢިއްޒު މިފަހަރު މޫސޭ ދެން ޖައްސާ ބޯޅަ، ބޯޅަ ބާރު. މުޖްތަބާ ކުޅުމުގެ ތެރެއަށް މިނިސްޓަރ ސައީދު. އަމީރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްކީޕަރ ގީސް މި ހޯދީ. އެންމެ ފަހަތުން އުޝާމް ބޯޅަ ހޯދާ ކުރިއަށް. އަޙްމަދު ބޭރަށް ބާރަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ނަމަވެސް ދަނޑީގަ ޖެހިފަ މިފަހަރުވެސް ބޭރަށް މިދިޔައީ. މިސްޓަރ ސައީދު. ފަހަރު ފަހަތުން ޖޯޒީގައި ހިފަހައްޓާ މިވަނީ، އެހެންނަމަވެސް ކުޅުން ކުރިއަށް ގެންދަނީ. ބޯޅަ މީދޫ ކުޅުންތެރިންނަށް ލިބުމާއެކު ރެފްރީ ކުޅުން ކުރިއަށް ގެންދަން އިޝާރާތް ކުރީ. މިސްޓަރ އަޙްމަދު. ޝިޔާމް ދެން މަސައްކަތް ކުރީ، ނަމަވެސް ގޯލްކީޕަރ ގީސް ބޯޅަ މި ހޯދީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޯޅަ އެއްކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ފަހަރުވެސް ގޯލްކީޕަރ އަނެއްކޮޅުން ބޯޅަ މި ހޯދީ. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މެޗްގަ ހަތަރު ލަނޑު ކާމިޔާބު ކޮށްފަ މިވަނީ. ހަތަރު ލަނޑު ކާމިޔާބު ކޮށްދިނުމުގެ އިތުރުން ދެ އެސިސްޓެއް. 8-6ކުން ކުރިން ފާހަގަކުރި ގޮތަށް 8-6ކުން އަދި މީދޫ ވެޓްރަންސް ޓީމު ލީޑް ކުރަމުން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ފުދޭވަރަކަށް ރަނގަޅަށް އޭރިއާ ތެރެއަށް އަދި ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްކީޕަރ ހޯދީ. މިސްޓަރ ސައީދުގެ ބާރު ހަމަލާއެއް ކޯނަރަކަށް ބޭރަށް މިދިޔައީ. ސައީދުގެ ބާރު ހަމަލާއެއްކޮށް ގޯލް ދާގަނޑު ފަޅާލާ ގޯލްގެ ތެރެއަށް ބޯޅަ ވަދެފަ މިވަނީ، އެހެންނަމަވެސް ބޭރުން އައި ބޯޅައެއް. ފަހަތު މުޖްތަބާ ބޯޅަ މި ހޯދީ. ޒަމީރު ބޯޅަ ކުރިމައްޗަށް ނަގާދިން ބޯޅަ މީދޫ ކުޅުންތެރިން ފަހަތުން ބޯޅަ ހޯދީ. ނަމަވެސް އަނެއްކާވެސް މިނިސްޓަރުންގެ ޓީމު އުޝާމް. މުޖްތަބާ އެންމެ ފަހަތަށް ގޯލްކީޕަރ ފަހަރު ބޯޅަ ކުރިއަށް ފޮނުވާލުމާއެކު މެޗްގެ ކުޅުން ނިމިގެން މިދިޔައީ 8-6ކުން މީދޫ ވެޓްރަންސް ޓީމު މެޗް ކާމިޔާބުކޮށްގެން. އަދި މީދޫ ފުޓްބޯޅަ ދަނޑު ކުޅުމުގެ ގޮތުން ކުޅެގެން ދިޔަ އަދި އެކުވެރިކަމުގެ މެޗެއް މީ. އެކުވެރިކަމުގެ މެޗު ނިމިގެން މިދިޔައީ މީދޫ ވެޓްރަންސް ޓީމް މެޗު ކާމިޔާބުކޮށްގެން. މެޗު ނިމުމާ އެކީގަ އަޅުގަނޑުމެން މި ގެނެސްދެމުން ދިޔަ ކަވަރޭޖް ވެސް މިހާރު މި ޖެހެނީ ނިންމާލާފަ 12ގެ ހަބަރާ ކުރިއަށް އޮތުމާ އެކީގަ. އެހެންކަމުން ކެބިނެޓް ޓީމާ އަދި މީދޫގެ ވެޓެރަންސް ޓީމް ބައްދަލުކުރި މި މެޗުގެ މި ކަވަރޭޖް އަޅުގަނޑުމެން މި ނިންމާލަނީ. ސްކޯއަކީ 8-6 ލީޑަކީ، ލީޑް މިއޮތީ. އަދި މީދޫ ވެޓެރަންސް ޓީމު މެޗު ކާމިޔާބު ކޮށްފަ މިވަނީ. އެހެންކަމުން އާދެ، މުއައްޒަފް ފާހަގަކުރި ގޮތަށް އަޅުމެން ހަބަރަށް ވަގުތު ދީފަ މިވަގުތު މި މެޗްގެ ކަވަރޭޖް ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ނޫސްވެރިޔަކަށް ވާން ބޭނުންތޯ؟ ޕްރޮގްރާމް އުފައްދާ ހުށަހެޅުމަށް ޝައުގުވެރިވޭތޯ؟ މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓްގެ ފެބްރުއަރީ އިންޓޭކްގެ ކޯސްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލާފަ. ފެބްރުއަރީ އިންޓޭކްގަ ހުޅުވާލާފަވާ ކޯސްތަކުގެ ތެރޭގަ ޖާނަލިޒަމް، ޓީވީ ޕްރޮޑަކްޝަން، ޓީވީ ޕްރެޒެންޓިން އަދި ބްރޯޑްކާސްޓް މެނޭޖްމަންޓް ދާއިރާގެ ކޯސްތައް ހިމެނޭ. ސްކޫލް